À ngay coi chẳng đấy, ta nãy ta xây chê như nhảy chê anh với nhau lâu. Hát bán này. Mình bật đôi ôi anh chê chê ban tam chất đấy. Ê mà sao mình mình ai cho cô út muối cái gì tha. Anh sọp lộn nâng tê tê sá ôi ta cái ôi tích chê kì hôn. Chê anh dây bảo phơ à xây cái ni. Dây chút chút chẳng anh. Lô cái nát tôi chế, ôi bà mang bà ôi đó, tay bà ôi tích lên máu tập văn năng cả. À mấy ô, bì ni tao đo bòi bà vẫn ôi ai đọc mơn nhưng. Mà, còn một ai mà nhạc. Chế sắp ban say lứ. Ốp mòm này hả nâng. Đau hai mong à, chân chân ấy. Thôi mà đá lúc nè tì, nhôm bị cha nà mơ lần tì. Lúc mẹ đá đá tầm lai đấy. Bà đá tầm lai đá bà hát ọ cây ọ cả đón á. Mình đang vô tàu nà tì lùi. Bà kênh bà bán bà kênh đâu. À nà tôi tha giấy bà ai thích tôi chê nồi vọt á. Thấy về mạch. Anh. Giặc bà ọ khả nìa lâu nè. Thôi mà bán á chân chân nè. Say ghế. Ai cho bà Lan bị stem mến về máy rồi. Ý ý nì. Đang đó à chân chân ấy đừng. Đấy sẽ chọn bàn lục lỡ bay để con tê snap nước chân. Để con tê snap rùa cái châu chất đại anh tạo đó lên pram đọc mượn. À chăng chăng mình chọn ao tiệt pi pli này vẫn đấy chăng? Lâu dây dây hơi á, dây hơi mà miền ngầm rát lâu tây sơn nam ngày pram ngày bờ môi ở tận tua lên, ngày ban tận pi ở lập bờ đây pi ở tận pi, môi pi bảy chân ở tận pi, chăng anh nam muốn đòi ngọt thì còn tàu đây, ọp na hả chăng chăng? Bà đông nàng dây đó bạch bạch môn bạch mọi lô ngay lô bà nàng môn bạch môn lòng chẳng tha tao ấy. Lô đi khuyên nào ấy tiết đi. Bà đang ai khuyên nào ấy tiết vừa khuyên chí liệt khá bà mà mơ ai thiết. Bà nàng hai anh môn ở giác đó cùng một chị. Hai anh mà nàng giác dọc bắt à lấy à giác đó cùng một chị. Nhưng sao bà chân chân ấy. Chứ sao mà nàng dây lên. Bà sao đưa ôn. Bạn hào ô nước ô. Đau quá hói mày. Mê nè. Thầy kế. Thầy mày thầm mày. Bà đây tầm lên chào thầm mày thầm mày. À bà mốc đôi của tuột chứ à na vô. Cổng tha tập ở đây có tà thầm má còn lên chào lên mục chè chè luôn. Nè, vậy đi, đây tầm lấy này. Chứ mà đốm đây sẽ bồ mai mới vậy. Vậy riêng cầm lo. Nâu vọt ở thầm ma cầm miên đài. Nâng nghe. Nâu vọt ở thầm ma cầm miên đài cầm lo. Cầm lo nâu vọt thầm ma nâng miên. Miên là dụ học một bấl. Chật bằng mũi. Vô thôi. Vô mời ngư vô đó. Lâu dây rừng bố huynh nhìn ai bà chọp mà bà nhạp miền thổ rẹt một tích ngay nè. Tổng bình tàu ấy vinh. Hả đấy ạ. Miền ca chạm bạch. Thấu đọc sài chìa bật toàn. Cứ ai mai chôl sẽ đánh đăng côn kì. Nè hê, tao phía xa khá nè rừng cách ca nghe tao khéo vật tế tao ấy nâng. Vật thơ mà tao khéo vật tế nâng tao bày khai nhôm à, tao bày khai. Thì ọ con dụp bố nhôm nó phùm đám đông sọc bật tì vô bàn bà kênh bà cháy bày buồn rồi xâm rạp giờ hôi tao khéo nâng bà tam xa mát bà hai pi mơn đồ la và lâu bán buồn rồi ấy. Và nâu khóa bà mát nâu pi mơn chiêng.
ดังเมียนาเอาไอ้เต๋อเว้ยไอ้บ่ปึ้งเนี่ยจ่องโครยนี่มุกนี่มุกจักกับตุยเลยรอไงยายนี่จักรอไงโอ้ดาลคานน่ะยายนี่เออเออดอลก็จักรอไงดาลคานมาไงดิดาลคานมาไงคานโอ้ตําคานไงนังนี่ตําปอกจอลเฮ้ยធ្វើអីធ្វើទៅឲ្យតែសុបាយចិត្តអាត្មាមិនខត់មិនខាំងអីទេអាត្មានិយាយអញ្ចឹងទៅញោមខ្លះហ្នឹងលោកនេះគាត់គេលេងទុយលេងខឹងអាណាទៅខឹងធ្វើអីធ្វើទៅបើម៉ែអាត្មាចាក់ដែរហ្នឹងចុះបើយើងមិនចាក់វាលើឈាមដល់យើងចាក់យើងរាប់លុយឲ្យគេឃើញណាអាចលណាឈាមវាដើរស្រួលឃើញទេអាឈ្នះក៏រាប់មកវិញអាចាញ់ក៏រាប់ទៅវិញគេចលដុល្លារវាដើរស្រួលយើងអត់លើឈាមអញ្ចឹងមិនអាចនេះបានទេព្រោះឥឡូវវិសុខស្ដាប់លេងលឺហើយអាត្មាឲ្យបတ်ចោលទាំងអស់ហ្នឹងហើយញាតិញោមចង់ស្ដាប់ចង់មើលអីតាមសម័យយើងវាទំនើបហើយសម័យទំនើបប្រហែលយាយយាយឥឡូវសិតតែ iPhone Oppo Samsung អីគ្រប់គ្នាអស់ហើយចង់មើលលោកទេចង់ស្ដាប់លោកទេអីមើលឃើញទាំងរូបភាពឬទាំងសំឡេងមែនទេទៅខ្វល់ស្អីហើយចង់មន់ចង់អីលេខមាននៅហ្នឹងប៉ុន្តែមានឈ្មោះបឡំមានឈ្មោះអីប្រយ័ត្នប្រយែងបន្តិចមានញោមខ្លះគាត់នៅកូរ៉េនឹងមានគេឈ្មោះបឡំឆាតរីបច្ច័យរីអីនឹងអត់បានទេចង់ប្រកេនក្តីចង់ចូលប៉ុនក្តីលេខទូរស័ព្ទមានទេមក0155156651នឹងលេខនឹងទៅដល់អូស្ត្រាលីក៏នៅទេចូលដែរអញ្ចឹងណាទេមកនិយាយឲ្យលឺសំឡេងមកប្រយ័ត្នប្រយ័ត្នចាញ់បោកគេនេះគ្រាន់តែផ្ដាំផ្ញើអញ្ចឹងទេឃើញទេនិយាយរឿងបុះតូចនេះអាត្មាបុះ15ហ្នឹងម៉ែថាកូនចាំ17 18 19ចាំបុះដល់អត់ចង់បុះដល់បុះមែនឯណា3ខែនោមដាក់កតេលរាល់ថ្ងៃអត់និយាយលេងទេនោមដាក់កតេលរាល់ថ្ងៃថ្ងៃព្រឹកព្រលឹមឡើងអូកតេល5ទឹកព្រឹកព្រលឹមឡើងអូកតេល5ទឹកពូលោកធំធំគេវាយក្បាលយើងហ៎កុំអីអត់វាយទេអាបុះមុនយើង2ឆ្នាំឯរៀនធរចាញ់យើងចុះគេលេងមួយមេគេរៀនមួយអាទិត្យកន្លះខែឯងលេងមួយមេមួយយប់ពីរយប់មួយយប់ពីរយប់រៀនចាញ់គេដេកមិនលក់ទេតែចូលប្រគន់គាត់ទិញធေါ်ដែរមួយឡុងយ៉ាន់ថានេះអត់បានទេមិនដូចលោកឥឡូវបួសហើយនឹង2ខែទៅបន់គេមិនកើតណាស់អ្នកមោតាស័កភកវត្តតោនោះភកវៈតោឯងភកវត្តតោនោះអូចំណានអាត្មានិយាយការពិតញោមនិយាយស្រីនមើងគាត់ណាប៊ូភ្លាមដើរបនបានហ្មងសង្កទានអីដើរបានមិនហឹងមែនលោកឥឡូវលោកឥឡូវគាត់ណាប៊ូភ្លាមអ្នកមោសូមទៅហ្នឹងអជាមេយយថាបច្ចយ៉ាងសัพពោសัพពាបដិសង្ឃអីហ្នឹងអូចេះអស់ហើយមុននឹងប៊ូហ្នឹងហ្នឹងហើយចំណន់ហ្នឹងអត់បានទេណាញោមមែនដល់ឥឡូវទេហើយទៅបនគេណាអត់ចេះធោះប្រសក់គេនិយាយដើមទៀតគេថាម៉េចលោកគ្រូសក្រេតវត្តនឹងដូចគ្មានដឹងស្អីលោកមិនចេះធោះក៏ចេះឲ្យមកបនគេដែរអញ្ចឹងម្លោះហើយអ្នកទៅបនគេគឺសូរាវអញ្ចឹងមើលអាត្មានឹងឲ្យជើងអ្នកបំបាក់គេអ្នកផ្ដួលគេនោះផ្ដួលគេបំបាក់គេតាមរោងបនលោកណែឯងឆ្លើយឆ្លើយចេញមកតែក្បាលមីក្រូដល់ដៃឡុងយ៉ាន់ថាឯងស៊ីសៀងហើយអូនឲ្យសូត្រតអ្នកមោឲ្យប្រែឲ្យទាំងអស់តាំងពីតរោកអវជាបច្ចយាអវជាយៈធ្វើប្រែពុសា7មេសូតអាមេណាប្របាក់ជាងគេទាំងអស់មេប្របាក់ជាងគេធោស្អីគេធាតុកថាហ្នឹងហើយកថាវត្ថុហើយយៈមកាត់ធោប្របាក់ជាងគេហ្នឹងអូដាក់អា3មេហ្នឹងវែងវែងហ្នឹងនិយាយពីអង្គុយឯងស្ងាត់នោះហ្នឹងបាយជាប់ហ្មងញោមលោកខ្មាស់គេបំផុតអាពេលគេសូតទឹងឯងសូតអត់បានហ្នឹងខ្មាស់គេកន្លែងហ្នឹងបលោអាត្មាក៏ខ្ជិលធ្វើបាបឥឡូវនេះព្រោះយើងឥឡូវវាអ្នកទេហើយអញ្ចឹងខ្ជិលទៅប៉ុន្តែបើគេកំងទៅកំងចង់បានអីទៅប៉ុន្តែពឹសស្ដា7មេដល់1មេ70000បានទៅបើតាលេងសូត7មេ15000ដេកចាំទៅនោះមិនទៅយកកម្លាំងទៅងាប់នឹងបនឯងនោះទេអ្នកខ្លះនឹងធ្វើបនធ្វើទៀនគ្មានចេះពិចារណាផងនឹងអាត្មានិយាយតែចំអញ្ចឹងចង់អាណាខឹងខឹងទៅនិយាយចំអញ្ចឹងមែនបនដាក់សិលខោនសិអកកេះលោកទៅសោតចិត្តងប់ម្នាក់15000បិណ
ให้เสียอูดไอ้ทำเท่าดิ้ดบานมากับเพียงและกาสลาวันออบเถอะเต้มนึกจ้าทำไมมันคังเนี่ยอามันนึกอายุสายเชียงหาเชียงเธอกินยายเฉลยได้ดิ้ดไอ้ยายยังไปจอมหื่นเกย์ด้วยยายต้องไปจอมบอลเกย์ก็เธอกินเฉลยได้เนี่ยอ่ะบานามมาเมื่อนะไอ้ได้ยายยายหื่นลุยอันนี้คุณมาหนอนง่ายบาวิคเมียนลุยบรูกาได้อายุวะนึงตอบเด้อมายายจริงมาปะพลีปะเพลิกไม่ต้องใส่บล็อกไอ้เจ้ามุ้ยตอบเด้อสกูดยังเอาไปเตายังเอาไปงอปะสลายยังเนยเรียงอันนึงยังเทือกใส่เจ๊กเกิดปิจานาติ๊กเต้าธรรมะเหม็นท่าใส่สำหรับอาตมาเวทธรรมดาอาตมาไม่เนตดาบนนะปัญญาอันนัดเขียนนู้คอมเรียนโทเรียนอาจองอบจองรู้ให้ครูนัยนั่งไม่ไม่ชนะเธอบนหมานดองตัวเมียนไม่งอบเอางอบบันเธอนึงเมียนละโมไม่เนะให้เธอมาดอมดองเมียนอาบัดเธอดูเตี้ยโกนเวอดเมียนกาไออดเมียนกาดอมไม่เวงอบเปิลไงเวดาหาวพี่ไหวจองมาปอนเนี่ยหาวโยจะนองได้อันนั้นสมานะโลกดังชอเลยโลกดังต้องอ้อบนโลกจังใหญ่ดำดาราไปอ่านเปิลไงมาซ้ำอ้อจัดมารวยไงไปหาไหวมาปอนปรามรวยไอ้บอสบอกเครื่องครัวไปเวชรานไปกระดานนุ่มไปจกเวียมเสาขาดเออโดยโลกดังเรื่องไอ้โลกเต้ให้จังได้อ่ะคลายนั้นโลกมองมองมันก็อัดมอนเลยมันเลยไปมาติมันโลกนาละใบได้มือมอยฉันบานยมโนฉันสกอลเราก็ยาวเมนอะไรประสอเลยโลกก็ฉันได้กิจังบานลงฉันทาต้องมือฉันยมโนกิโจลฉันโอปมาตาปัจจัยโบจีทอดเตสนาบูนเลียนนี่ก็ได้ไอ้มาเลี้ยงกิจนันมันใบยังไงลงฉันทาดังต้องอ้อดังตอลก็ยาวจังบานโลกก็เล้ามาโลกอันน่าได้มือต่ำน้ำมันกัดหมอนอะทำมามเท่าเต้พวกไปโยยังจิบบิสันดิสมาโรซีเออสกอลสดางไปจ้ะสกอลต้องอ้อนึงเป็นยังยังดาวอิจฉาใครยังไอ้สดาบเฮ้ยใบจำนี่ดิใบจำหมอนนี่มันวอยหมอนนี่ใบหมอนใบไอ้ดิต้องบนโลกตรำเต้าโลกนิ่มตรำเต้าไอ้สมได้อยากกรอกเขมียนเอาเตียนนี่ยังใจเละใบไอ้เฉาน่ะจอมจอมให้จกต้องมนโลกล้อต้องว่าไงโลกทำเท่ามากนัวโลกล้อมากนัวนั่งโลกคลายนั่งเคยยังเขาโลกมันเห็นยังนะคลายกันมันหมุนในเหยียดโยมเชี่ยปฐบริษัทตั้งหลายน่ะคือบนกษัตริย์นั่งคือน่ะคือเชี่ยน่ะคืออาดังเนี่ยเนี่ยหยุดโยมทเวล้อบ้านล้อทเวอักระบ้านลุยอะจะลอมจะลอมปะเบทเวอักระบ้านอักระคือยังตรึงแหลบบังนะเนี่ยแหลบบังเนี่ยตรอบสมบัตินั่งคือเนี่ยดำใบเนี่ยอันยังไงไม่อันจังหนูมาเมียนาเชดีมือมั้ยนะตัวเอาเบลโรนาทรัมเต้าตัวบล็อกเบลเต้าที่นามวยทิศมั้ยเตะบดาหายชายมือบดามวยนาทิศมั้ยแบบชิมมั้ยผมเมียนาตามด้านเมียนาตามด้านมวยนาทิศปลอกจอลบักตกตาหน้าสลายยังบ้านหน้าสอบยังบักใหญ่หูเบี้ยจังนั่งกรอนประดามพญายืนอมปวดบ่อสัตว์ใส่ปลอกถึงลายจังโป้โจจัดใหญ่ไอ้ตรองยังเชื่อหน้าสอบหน้าสลายเวลาขอนทานใหญ่ตรองเนี่ยเวลากรอนบ่อเชียงอาปายมันลุยให้กับนัดปื้อปูได้ยายมามัดไอ้คล้ายเนี่ยสอบยังเนี่ยมันเป็นจัดยังสัตตะกับปูนมันนึกคู่จังอ๋อบ้ามันนึกล้อเชี่ยเกมันเฮียนเลยมันคว้าที่โลกเนี่ยสัมได้โทษเทศนาสระขมาย
ลกเนี่ยเตสัจทัวเนี่ยเตมีนทัวอาเนี่ยเตสเพียบเนี่ยเตสลูดรับรวยอังอักระตะลงจันทามุยเด้อไอ้จ่าธรรมะเมนวออ้อยมนนะครูนไอ้เนี่ยจังบานเกเตปเจดาได้คลายเกเมาเตียนุ่งยัยนึงยัยไอ้สอบเด้อเมนยัยไอ้สลายนะไม่เหรอเวียไม่นี่ไปช่วยตาจ้าจังเบอร์นี่มามันเป็นชัดใช่ไหมเมื่อไหร่เมื่อไปช่วยนี่ไปช่วยสนามนั่นไงนั่งเดาเชื่อใจจังจะหอยสามุกปวดมันเต่าปวดบ่าชัดควาชัดใส่เตะมาเนาะธรรมดาเด้บ่ธรรมะแม่นแนะลบลวนจังบานใส่เด้แต่บ่เอาอย่าอยู่เต้านั่นไงแล้วโจมมาดอลใส่เรื่องยังวิ่งนะดอยจังกี้อย่างแน่นยังไอ้เธอบาปยังไอ้วัยยังจังตือปั่นโกนเนี่ยนี่สูงได้อยู่ดับปีปั่นแต่เตะเราเจ็ดวัดเบอร์โลกนาไว้ฉลองพลอละบ้องมันมาแผลเอามันเอาตัววัยโลกนั่งวิ่งจบเตะยังจอบวัดไปสูงอัดไปยังฮะเด้ปัญหาธรรมมันลำอัดเตะบุหมิ่นประมุยยาหนังกรันแต่สำแดงตรุตรุโกลโกลหยัดโยมสราบตีมุยอบปะไกละกาบุเลงละใบอบประตูสกาบุประตูศาสนาอบประมุยยาแหกาบุหลงงคลาวอบปะจีบกาบุหนังกรันหนึ่งจำชีวิตเอ่ยรู้กรันหนึ่งจำชีวิตเอ่ยรู้หนังจังใหญ่ท่าเนี่ยคลาคทานเอาเชียเคเรียเวียนั่งเวียปะบะโรบายตึกนุ่มจุ่มในไตรไซด์ดาราโจลตะบูตะเวสบูไอโฮปบานตะบูนั่นไงโอปจันตะกาบูนซำตรอบนุ่นซำเมนนะเมนวอดคลานั่งอันนั้นเมนตูเต้าเมนคลาจังบานเนี่ยสระอัตมานั่งเวียเจเอาแต่สกีวอดเอาบานทัวสกีสักตะวิ่งกึศโกนานาก็ไปเอาได้บานยังกระทัดเธอสกีเมียนเมียนแต่น้าเมียนลุ่มแจกได้อาณาโมจังเธอแจกได้อ้อยไม้เอาเก๋มาพลังใบป่วนมาพลังบุญป่วนด้วยเมียนอันนั่งไอวอดคลาตีดอันนั่งเมียนตูเต้าอันใหญ่ตากระไรนะโคยโคยวอดคลาตีดกระทันบานปรามเบิร์นก่อสางปีเบิร์นใบเบิร์นดะตะเนเกียพลายจุ่มบานสามสับเลี้ยงก่อสางดอบเลียนปรามดอบเลียนซาลประมาณดักขนมตูได้ขนมประตูสายไอ้มาลอยสักตะเวียนเมียนไอ้ดอลเมียนนั่งเมียนเมียนบานบอกดอยทัวนะบานบอกดอยลุยลุยก่อสางดอลกาหอยบานโกนมุ้ยติงลานติงประตูจิ้บบาไปอ้อยพอลบาบาบอกดำถนอดงอบต้องอ่าลิงอะคลังเราบอกดาวกับหอยสักบัวยุโรปเสียเลี้ยโดยบัลเต้าตักอันนั้นเสื่องปิดต้องอ่าจังกรมคลังเรื่องปัตตังอเตวดาปรามุกเทวไอกระดอยไอตัดตรำเต้าตรังเวมเจปัญหาได้ไปคอยตาอาวีนึงตาจังบานเมียนโยมมวยกอดดังกอดเวมบานเรียนโซดกอดทัดไอคนไอบุกดับชนามเชียงอัดเธอสกีก็เธอสกีก็เมียนขบเนี้ยคนไอเธอแต่ทำไมอัดเตเนี่ยนาเธอไอเธอก็เมียนช่วยถืออ้อกี้เต้าปัญหาประหยัดบะเมียนตามเพลาทัวอัดไอประมาณนี่อาเมียนดอยเกงประวัยลุยวอดนี่อัดสรูลประมาณนี่ว่าธรรมะดังเรื่องชราหน่อยกิเธอไอเธอเต้าไอตาบานสกเต้าบานน่ะปัญหาเวียเจติสอาเมียนสกเรียกวอดคลานนั่งกิเองสำยังได้ไอเด่นน่ะเองเอือได้ไอเนี่ยนี่กิทักกิสกเรียกไอเองครุบวันนั่นน่ะเออบาได้เจไอธรรมะอัดเลยจังในไอจำในปัญนากระดอยบนสะปัญนากระดอยตอบสมบัติปัญญากระดอยขยมกรุบเนี่ยตัวแต่เนี่ยเอาจำลายขยมแต่บันเนี่ยมันเอาจำลายขยมเนี่ยเมืองเงยขยมจังเอาขยมกรุบเนี่ยได้จำดำเจตัวมันเออธรรมะเนี่ยอัดเจียยมดับปีนามุนนี่บันไหนจังสกอลขยมมันยมดับขยมมุนบันตาเจียมเอาโดยมุกโดยกิจังบังดับขยมไม่ขยมมันไม่ยมดันไหนก็ได้จะรักบัตมาจังนั่งจะรักศีลปีทอมจีดสกอลลอยเจียจำเนี่ยเปล่าจังนั่งไงแต่ธรรมะเตสนาธรรมะยิ่งตรองธรรมะทลอบเตยเฮ้ยอาธรรมะมันในยิ่งละอ้อต่างอ้อเตยโ
จังอ้อยเนี่ยสดับนั่งตัวตูลยกแทงอ่ะกระแทงละอยอเลยมนุษย์ยังนั่งอ้อยเรียนตัวตูลยกแทงซอแทงขมายอ่ะกระกอดยังสดับละอ้อก็ยังสดับจังบาดมาเตะลัดเมียนละอ้อเมียนอ่ะกระไอ้ใบยังใหญ่ตาละอ้อดาละเปลอดได้เลือกกระดาเลือกกระยังเรกุนกีเจไปเจ้าเกมเงยเกทักเกยใหญ่มันละอ้อบันเทิดโดยครูนไอ้นี่ละอ้อขบดอกมอมนะทำเท่าแต่มกโลกทำเท่าแต่มกเกมกไอ้เขาขนองให้หูสกีแล้วก็สร้างโดยเคลียซองเออช่างบานทานั่งนะธรรมะในเย็นในเย่ธรรมะมันเจ็บประมาทปีน้าด้วยบันสอบตานายเฉลยด่าธรรมะเถอะสอบกลายนั่งเถอะเย่แตงละอ้อแตงอักระใบยังดังตากลายหน้าอักระยังลุกไปเจ้าเถอะกลายหน้าละอ้อยังโยปัญไออาละอ้อมันโยอักระโยมาปีอานั่งซ้อมเรื่องได้นั่งปานอาเกย์อักระซอบเบียโยตุกนองจัดมาปีเวียเนี่ยโคยได้นั่งจังเมย์ในตาจ้าตาจ้าโดยเต่าเรื่องนั่นยีโอ้ชิบ้าล้อจังมือบักเกงยีละอ้อต้องอ้อให้อาธมานยีมันละอ้อมุ้ยไปไหมจังเมย์ในยัดโยมสำลอกระโก้ไปเมียนครุบรูจีดเมย์นี่บัสเตอร์ปะฮกเตียงมามาจานด่าซีลุนไอ้เด้อสเตอร์ตึกไถด่าสำลอมัดพักตึกไถมาเออเขานั่งไงนั่งจังเต๋ยีอ้อยไปเมียนละอ้อเมียกระจังเต๋ยไปยังดังถากอะไรนั่งลงแย่กระยังบอกเจ้าเต๋ยเนี่ยลงยันนี่มีละอ้อได้ยังเรื่องตกเต่าไอ้อาละอ้อมากระโน้มันโยนะดอยโยโยอักระให้มาจับดามกินมันยัยดามกินนึงอ่ามึงซ้อมเรื่องซ้อมไอ้มาทายไอ้เนี่ยซ้อมเรื่องยัยเต้าเมนน่ะอันเนี่ยจับโตโอตมนาเกสเนี่ยซ้อมเรื่องเด้อให้มาเธอครูนไอ้เต้าที่นั่นโดยอากรรมบันเชิงมาวันเซนโลกนี่ทำเต่าบันเธอโดยเวียนต้องทำเต้ามอมนะลุยลุยมาเวรอไงอ่านังมันแต่เราแบบปวนนั้นลุยลุยแบบปวนตกกระโอเคไอ้หน้าเงี้ยง่ายพลายแบบปวนเวตาหุ่นไอ้เราไปเวโจรมาสับโลกไปเทไอ้เล่นนี่มันทำเธอดูเวตรำตรงอ่ะมาเนี่ยบ่าเคยมุกไอ้หายอ่ะยาหายยังมั้งเมนตอบหน้าจังไอ้มามันตรำตรงโดยคเนียสังเธอดูตรำตรงแต่ไอ้มอมนะจังเบนเนี่ยเย็ดโยมมวยเทียบอุปนิสสารณะบุดำใบเรือคลุนจินจะพบปัญตาธรรมะเบาสลายเปียขังดาวมิ้งได้เกณฑ์ในเยธาบุลุบบุเลียงบุเวียงประเรชคาบุปีกมะบุสีนุ่มบุทมบุญซอมตรอบบุจางอบบุจามเมนจังในเยธาเนี่ยคลาจอบปนเรชจอบโตเรชคานั้นบานในเยมปีจุ่มนอนเปรอะเนี่ยได้เจ้าก็ได้ทรัพย์ตะกับสำลับกิดังกิลือตั้งอ่ะกิตามสำลับที่แต่ใบเจ้านั่งรถตบบัวอันนั้นกิเลิกเลงเลิกเลงเลิกเลงเอาอย่างเลิกเลงเอาอย่างอันนั้นจำนอนมุด